పొడి దగ్గు, తడి దగ్గు. పొడి దగ్గు అంటే డ్రై కాఫ్ రావడానికి అదర్ రీజన్స్ లైక్ ఈవెన్ అప్పర్ ఎయిర్వే ఇన్ఫెక్షన్స్, ఈవెన్ సైనసైటిస్‌లో కూడా కాఫ్ వస్తది. థ్రోట్ ఇన్ఫెక్షన్స్, థ్రోట్ ఇరిటేషన్ వల్ల కాఫ్ వస్తది. యాసిడ్ రిఫ్లక్స్ వల్ల కాఫ్ వస్తది. అండ్ వెన్ కాఫ్ ప్రొడక్షన్ అవుతుంది అంటే ఇట్స్ సంథింగ్ రిలేటెడ్ టు లోవర్ ఎయిర్వేస్. లోవర్ ఎయిర్వేస్ అంటే లంగ్స్ నుంచి ఏమైనా లంగ్ ఇన్ఫెక్షన్స్ అవ్వడం, ఏదైనా లైక్ ఎనీ ఎయిర్వే ఇన్ఫెక్షన్స్, లోవర్ ఎయిర్వే ఇన్ఫెక్షన్స్ అవ్వడం వల్ల, మ్యూకోజల్ సెక్రీషన్స్ ప్రొడ్యూస్ అవ్వడం వల్ల, దానివల్ల కాఫ్ అనేది ఎక్కువ అవుతా ఉంటదనమాట. సో ఈ చెమట అనేది మనకు ఎస్పెషల్లీ మోస్ట్ ఆఫ్ ద టైమ్స్ లోవర్ ఎయిర్వేస్ వల్ల మనకు ప్రొడ్యూస్ అవుతా ఉంటదనమాట. 62 లక్షల మంది ప్రజల్లో మెడ్ప్లస్ బ్రాండ్ మెడిసిన్స్ కి మారడం వలన 915 కోట్ల రూపాయలు సేవ్ చేసుకున్నారు. అదే మెడిసిన్స్ అదే క్వాలిటీతో 50 to 80% డిస్కౌంట్లు.